ถ้าเฮาบ่เป็นเจ้าของสิ่งใด เฮาก็บ่มีอันใดที่ต้องสูญเสียอีก ฟังดีๆ เด้อ เฮาบ่เป็นเจ้าของสิ่งใด เฮาก็บ่มีอิหยังที่จะต้องสูญเสีย เพราะความพอใจและความบ่พอใจ สัตว์ทั้งหลายจึงเวียนว่ายตายเกิด ถ้าไม่รักก็ไม่เกลียด ถ้าไม่เกิดก็ไม่ตาย ถ้าไม่คิดก็ไม่เกิด เฮ็ดจั่งใดเฮาสิหยุดคิดได้ ถ้าไม่เป็นเจ้าของสิ่งใด เราก็ไม่ต้องสูญเสียอะไรเลย ถ้าไม่มีความหวังก็ไม่ต้องรอ ถ้าไม่อยากได้ก็ไม่ต้องดิ้นรนขวนขวาย ทุกคนฟังเข้าใจเบิดนั่นแหละ แต่ว่าชีวิตมันได้เกิดมาแล้ว มันได้เป็นแล้ว มันได้ผูกพันแล้ว มันได้สร้างฝัน สร้างจินตนาการเข้าไปแล้ว เฮ็ดจั่งใดเฮาสิลบความคิด จิตจินตนาการออกให้มันได้ วิธีก็บอกอยู่ซุมื้อนั่นแหละ พุทธเจ้าบอกก่อนเฮาอีก ลมหายใจ ผู้ใดอยากพ้นจากกรรมเก่า ก็อย่าคิดถึงเรื่องเก่าๆ การที่เอาความคิดห้ามความคิดมันก็ห้ามบ่ได้ จะต้องเอาลมหายใจเป็นเครื่องล่อ เป็นกุศโลบาย ในการห้ามความคิด หรือว่าหยุดความคิด ถ้าหยุดความคิด ทุกอย่างก็หยุด